สวัสดีค่ะพี่น้อง มื้อนี้ยายเล่สิพามาแกงไก่ใส่วุ้นเส้นพี่น้อง อันนี้เครื่องแกงเด้อค่ะ นี่เครื่องแกงค่ะ มีตะไคร้ หอมแดง พริกแห้ง แกงไก่ใส่วุ้นเส้นใส่ปีนี่ ยายสิใส่หอม ยายสิใส่พริกแห้งเด้อค่ะ ใส่พริกแห้งมันสิหอมเด้อค่ะพี่น้อง สิหอมกว่าพริกสด นี่ค่ะ น้ำปลาแดกค่ะพี่น้อง น้ำปลาแดก ไก่ค่ะพี่น้อง ไก่ใส่ ขั่วไก่มันแห้งพี่น้อง เฮาจั่งหยอดน้ำ มันก็แล้วแต่คนสิเฮ็ดเนาะ แต่สูตรยาย ยายเฮ็ด ยายต้องขั่วก่อน บางคนเพิ่นก็ตั้งน้ำให้เดือดแล้วเพิ่นก็เอาไก่ลง มันสิคาวพี่น้องแนวนี้ นี่สูตรของยายสิขั่วไก่เด้อค่ะ ขั่วไก่ใส่พริก ใส่เครื่องแกงค่ะ เฮาขั่วให้มันแห้ง เฮาจั่งหยอดน้ำ เฮาจั่งปรุงเนาะค่ะ แกงไก่บ้านใส่วุ้นเส้นค่ะพี่น้อง ปิดฝามันเดือดเนาะค่ะ นี่ค่ะ ขั่วให้มันแห้งแดด พอเดือดมันแห้งลงค่ะพี่น้อง เนื้อมันหดนี่ค่ะ ส่ำเนื้อมันหดนี่ เฮาก็เอาหอมแดงใส่พี่น้อง ขั่วหอมแดงใส่มันหอม ขั่วหอมแดงใส่ค่ะพี่น้อง ใส่เกลือจักหน่อย นี่ค่ะ ชูรสจักหน่อย แล้วแต่ผู้มักใส่หน่อยใส่หลายเด้อค่ะ ชูรส นี่ค่ะ เนื้อมันหดแล้วนี่ เนื้อหดแล้วก็พอค่ะพี่น้อง ก็หยอดน้ำ หยอดน้ำ หมายถึงหยอดน้ำแกง แกง มาแกงวุ้นเส้นนะ บ่ต้องใส่น้ำหลาย ข้างหน้าก็ได้ เพราะมันเป็น ปิดฝาให้เดือดค่ะ เดือดแล้วบ่น้อ โอ้ เดือดแล้วค่ะพี่น้อง อันนี้ยายก็สิเอาวุ้นเส้นใส่ วุ้นเส้นกับผักอีตู่ใส่พร้อมกันพี่น้อง มันเป็นตาแซ่บแท้ค่ะ เป็นตาแซ่บบ่ค่ะ แกงไก่ใส่วุ้นเส้น ซิมเบิ่งค่ะพี่น้อง พอดีเลย ยายปรุงนัวเลยบ่ได้เพิ่ม พี่น้อง หอมผักอีตู่ หอมผักอีตู่ นี่พอแล้วค่ะพี่น้อง ส่ำนี่ ถ้าเกินกว่านี้เส้นมันสิอันนั้นเนาะค่ะพี่น้อง มันสิอันเปื่อยโพด พร้อมเสิร์ฟแล้วค่ะ ผักอีตู่หอมๆ พี่น้อง ผักอีตู่ยายก็ปลูกเอง ปลอดสาร บ่แม่นผักอีตู่ตลาด ยายปลูกเองผัก ผักกินยายบ่ได้ซื้อ ยายปลูกทุกผัก ปลูกใส่ปอกเด้อค่ะพี่น้อง ยายปลูกใส่ปอก ปอกยายมี 11 ปอก ยายปลูกผักเบิดซุ นี่ค่ะพี่น้อง พร้อมเสิร์ฟแล้วค่ะ เด้อค่ะ มากินนำยายเด้อค่ะ บัดนี้ คลิปนี้ยายก็ขอฝากไว้แค่นี้ก่อนเด้อค่ะ รอติดตามคลิปหน้า ฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งให้ยายเล่พาเฮ็ดพากินแหน่เด้อค่ะ ขออย่าข้ามโฆษณายายเด้อค่ะพี่น้อง สวัสดีค่ะ